హరే కృష్ణ. భక్తులందరికీ కూడా స్వాగతం, సుస్వాగతం. రాధా గోవిందాలు అందరికీ కూడా స్వాగతం. హరే కృష్ణ. ఈరోజు మనము 9వ అధ్యాయం చెప్పుకోబోతున్నాము. 9వ అధ్యాయం రాజవిద్య రాజగుహ్య యోగం. ఇది నిన్నటి అధ్యాయంలో మనకేం చెప్పారు భగవంతుడు? ఆఖరి శ్లోకంలో 8వ అధ్యాయంలో వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాత్యం. భక్తియుక్త సేవా మార్గాన్ని అంగీకరించు మానవునికి వేదాధ్యయనం కానీ, యజ్ఞాలు కానీ, తపస్సులు కానీ, యాగాలు కానీ, దానాలు కానీ ఇవన్నీ ఏమీ అవసరం లేదు. ఈ వ్యాపారాలన్నీ ఏమి అవసరం లేదు భక్తి చేసే వాళ్ళకి. ఇవన్నీ ఏమి చేసినా కూడా వాటికి భక్తి తోడు కావాలి. భక్తి తోడుతోనే అవి ఫలితాన్ని ఇస్తాయి. భక్తి తోడు కాకుండా ఫలాన్ని ఇవ్వవుది. కాబట్టి భక్తే ముఖ్యమైనటువంటిది. కాబట్టి భక్తి సేవను ఆచరించితే మాత్రమే వీటన్నింటికి కూడా ఫలాన్ని ఇవ్వగలుగుతాయి ఇవన్నీ కూడా. కాబట్టి భక్తే ముఖ్యమైనటువంటిది, శాశ్వతమైన దివ్యధామానికి చేరుస్తుంది భక్తి అని చెప్పినని నిన్నటి అధ్యాయంలో మనం చెప్పుకున్నాము. ఈరోజు మనము 9వ అధ్యాయం చెప్పుకోబోతున్నాము. 9వ అధ్యాయం రాజవిద్య రాజగుహ్య యోగం. 9వ అధ్యాయం. ఇందులో మనము మంగళాచరణం చేసుకున్న తర్వాత చెప్పుకుందాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సాగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సాగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగే రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్వితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. పరమ గుహ్య జ్ఞానం రాజవిద్య రాజగుహ్య యోగం. ఇదేంటంటే పరమ గుహ్యం అన్నమాట. గుహ్యం అంటే ఏంటి? గుహ్యం అంటే మనకి కనిపించదు. అది కనిపించినటువంటి జ్ఞానం గుహ్యంగా ఉంటుంది. చాలా రహస్యం.
రహస్యమైనటువంటి జ్ఞానం అన్నమాట, పరమగుహ్య జ్ఞానం. రాజవిద్య రాజగుహ్యయోగం, ఇది దీని పేరు, ఈ అధ్యాయం పేరు. దీంట్లో మనకి భగవంతుడు ఏం చెప్తున్నారు ఈ అధ్యాయంలో? ఇక్కడ నా విభూతులను తెలుసుకో, యుద్ధం చెయ్యి అని చెప్తాను. సారీ, 10వ అధ్యాయం ఇది. 9వ అధ్యాయంలో ఏం చెప్తున్నారు మనకి? రాజవిద్య రాజగుహ్య యోగంలో నా భక్తుడి కమ్ము యుద్ధం చెయ్యి అని చెప్పినని చెబుతున్నారు. పూర్తిగా సరెండర్ అయిపో, నా భక్తుడి అయిపో అని చెప్పినని చెబుతున్నారు. భక్తి అత్యంత రహస్యమైనది అనే విషయాన్ని గురించి మనం 1 నుంచి 3వ శ్లోకం వరకు చెప్పుకుంటాము. తర్వాత భౌతిక జగత్తులో కృష్ణుని సంబంధం అచింత్యమైంది అనే దాని గురించి, అచింత్య జ్ఞానం, దాని గురించి ఐశ్వర్య జ్ఞానం అన్నమాట ఇది. అది 4 నుంచి 10వ శ్లోకం వరకు చెప్పుకుంటాం దీన్ని. తర్వాత స్వరూప జ్ఞానం. స్వరూప జ్ఞానం అంటే మహాత్ములకు తెలుస్తుంది, మూఢులకు తెలియదు. భగవంతుడి స్వరూప జ్ఞానం గురించి మహాత్ములకు తెలుస్తుంది, మూఢులకు తెలియదు, మధ్యస్థులకి సరిగ్గా తెలియదు. కొంత తెలుస్తుంది, కొంత తెలియదు అనమాట. స్వభావ జ్ఞానం, భగవంతుడి స్వభావం. భక్తులు భగవంతుని అనుగ్రహ పాత్రులు. భగవంతుడి స్వభావం తెలుసుకోవడం ద్వారా, భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోవడం ద్వారా భక్తులు భగవంతుడి అనుగ్రహానికి పాత్రులు అవుతారు అనే విషయాన్ని మనము 9వ అధ్యాయంలో చెప్పుకోబోతున్నాము. ఇప్పుడు ఈ అధ్యాయంలో మనము కేవలాభక్తి అన్నమాట. కేవలాభక్తి అంటే ఏంటి? 9, 10 అధ్యాయాలు కేవలాభక్తి. నిన్న చెప్పుకున్న 7, 8 అధ్యాయాలేమో ప్రధానీభూత భక్తి. ప్రధానీభూత భక్తి అంటే కర్మ కానీ, జ్ఞానం కానీ, యోగం కానీ, అవి ఏవి చేసినప్పటికీ కూడా భక్తికి తోడుగా ఉంటే దాన్ని ప్రధానభూతి భక్తి అంటారు, ప్రధానీభూత భక్తి అంటారు. భక్తి తోడుగా ఉండాలి. కర్మ చేసినా, జ్ఞానం చేసినా, జ్ఞానయోగం కానీ, కర్మయోగం కానీ, ఏ యోగం కానీ భక్తి తోడుగా ఉండాలి. ఉంటే దాన్ని ప్రధానీభూత భక్తి అంటారు, నిన్నటి 7, 8 అధ్యాయాల్లో. ఇప్పుడు కేవల భక్తి. కేవల భక్తి అంటే ఏంటంటే అకించన భక్తి, విశుద్ధ భక్తి అనమాట. అనన్య భక్తి అంటారు దీన్ని. నిరంతరం స్వరూప సిద్ధ భక్తి చేయటాన్ని కేవల భక్తి అంటారు. ఎప్పుడు కంటిన్యూస్గా 24/7 కంటిన్యూస్గా భగవంతుడిదే ధ్యానం, భగవంతుడి భక్తిలోనే ఉండటాన్ని కేవల భక్తి అంటారు. ఈ కేవల భక్తి ఎలా సిద్ధిస్తుంది? 9, 10 అధ్యాయాలు. ఇది చాలా గుహ్యమైందనమాట ఈ జ్ఞానం అన్నది. దాని గురించే ఈ అధ్యాయంలో మనము చెప్పుకోబోతున్నాము. ఇక్కడ మనకి ఏం చెప్తున్నారు? రాధ విద్యార. ఓం శ్రీ పరమాత్మనే నమః. 9వ అధ్యాయః రాధ విద్యా రాజగుహ్యయోగః. శ్రీ భగవానువాచ ఇదంతు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే అశుభాత్. భగవంతుడు చెప్తున్నారు. ఏం చెప్తున్నారు? అర్జున, నువ్వు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక జ్ఞానాన్ని నేను నీకు తెలియజేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుంచి విముక్తిని పొందుతావు. భౌతికమైన కష్టం ఏంటి అర్జునుడికి? ఇప్పుడు మోహం ఆవరించున్నది ఆయనకి. ఆ పెద్దవాళ్ళని, పెద్దవాళ్ళు, వాళ్ళని నేను సంహరించలేను, నాకు అసలు ఏది వద్దు, రాజ్యమేమి వద్దు, నాకు ఆ భోగాలు వెళ్ళిపోతానంటున్నాడు. ఆ రక్తసిక్తమైన దేన్ని నేను భరించలేను, నాకు అక్కర్లేదు, ఆ రక్తకూడు నాకు అవసరం లేదు, నేను వెళ్ళిపోతా అని చెప్పి అంటున్నాడు. అదే మోహంలో ఉన్నాడు ఇంకా కూడా అర్జునుడు. అందుకని చెప్తున్నాను, భగవంతుడు ఏం చెప్తున్నారంటే ఈ భౌతిక కష్టాల నుంచి బయటపడిపోయేందుకు వీలుగా నీకు ఈ జ్ఞానాన్ని ఇస్తున్నాను. నువ్వు ముక్తిని అంటే ముక్తి రాజ్యాన్ని నువ్వు జయించగలుగుతావు అని చెప్పనని చెబుతున్నారు అనమాట. నువ్వు నేను చెప్పింది పూర్తిగా సరెండర్ అయిపో, నువ్వు నేను చెప్పింది విను. ఈ జ్ఞానం అంతా నీకెందుకు ఇస్తున్నాను? నీకు అసూయ లేదు నీకు, కాబట్టి
అసూయ లేదు కాబట్టి నీకు ఇస్తున్నా. నువ్వు అనగుడివి, అసూయ లేదు నీకు కాబట్టి నీకు నేను ఈ జ్ఞానాన్ని ఇస్తున్నాను. ఈ విజ్ఞానాన్ని నేను నీకు తెలియజేస్తున్నాను. అసూయ ఉండకూడదు ఎప్పుడు కూడా. అసూయ అన్నది వాళ్ళనే దహించేస్తుంది అనమాట. అసూయ అన్నది ఇప్పుడు ధృతరాష్ట్రుడు అసూయతో కూడినటువంటి వాడు కాబట్టి తమ్ముడి పిల్లల్ని కూడా వాళ్ళకి ఇది కూడా దీన్ని కూడా రాకుండా చేశాడు. కౌరవులు అనే మాట వాళ్ళు ఏంటంటే కురువంశానికి సంబంధించిన వాళ్ళని కూడా అననివ్వల వాళ్ళని. వాళ్ళు పాండురాజపుత్రులే అన్నాడు. ఆ అసూయ అన్నది ఉంటే గనక మొత్తం వంశం మొత్తం నాశనం అయిపోతుంది. అసూయ అనేది ఉండకూడదు. పూర్తిగా వాళ్ళనే దహించేస్తుంది అనమాట. అది అటువంటి అసూయ లేదు నీకు కాబట్టి ఈ జ్ఞానాన్ని నీకు అందజేస్తున్నాను నేను అని చెప్తున్నారనమాట భగవంతుడు. రహస్యమైనది దేహం ఆత్మల యొక్క వ్యత్యాసం. అతి రహస్యమైనది భక్తియుత సేవ యొక్క జ్ఞానం, కృష్ణ సంబంధం. రహస్యమైనది ఏంటంటే ఈ దేహం ఆత్మల యొక్క దాని గురించి తెలుసుకోవడం అనమాట. అది రహస్యమైనది, అతి రహస్యమైనది. అతి రహస్యమైనది ఏంటంటే భక్తియుత సేవ యొక్క జ్ఞానం. భక్తి అంటే ఏంటి, ఆ సేవ అంటే ఏంటి, కృష్ణుడితో ఏ విధంగా సంబంధం ఏర్పడుతుంది అనే దాని గురించి తెలుసుకోవడం అతి రహస్యమైంది. అత్యంత రహస్యమైంది ఏంటంటే శుద్ధ భక్తియుత సేవ మరియు కృష్ణుడి ప్రతిస్పందన. శుద్ధ భక్తులు అయినప్పుడు కృష్ణుడు ఏ విధంగా ప్రతిస్పందిస్తాడు అనే విషయాన్ని గురించి తెలుసుకోవటం అత్యంత రహస్యమైన జ్ఞానం అన్నమాట. రాజవిద్య రాజగుహ్యం పవిత్రం ఇదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. ఈ జ్ఞానము విద్యల్లో రాజు, రహస్యాల్లో అన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానం. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపగలిగినది. ఇదేంటంటే గీతా నాలెడ్జ్. ఇదేంటంటే పంచమ వేదంలో ఉన్నటువంటి ఆ భగవద్గీత యొక్క భగవంతుడు చెప్పినటువంటి జ్ఞానం ఇది. ఈ రాజవిద్య రాజగుహ్య యోగం అన్నది పంచమ వేదంలో అవేదం అన్నది మనకి ఎంతో ముఖ్యమైనది. ఆ వేదంలో పంచమ వేదం భగవద్గీత. ఆ భగవద్గీత ధర్మాలన్నింటిని గురించి కూడా వివరించింది. ఏమి వివరించింది? గీతా నాలెడ్జ్, సైన్స్ గురించి చెప్పింది, ఆస్ట్రాలజీ గురించి చెప్పింది, ఆయుర్వేదం గురించి చెప్పింది, సోషల్ గురించి చెప్పింది. మొత్తం ప్రపంచం అంతా ఏ విధంగా మనది ఏర్పడింది, గ్రహాలన్నీ ఏ విధంగా ఉన్నాయి, ఏ విధంగా వాటి కక్షలో ఉన్నాయి, ఇవన్నీ అంతా జ్ఞానం అంతా కూడా మనకి భగవద్గీతలోనే ఉన్నది. గుహ్యమైనటువంటి జ్ఞానం ఇది. ప్రతి శ్లోకంలో కూడా మనకి భగవంతుడు నిక్షిప్తంగా పొందుపరిచారనమాట ఈ జ్ఞానాన్ని. ఆ జ్ఞానాన్ని మనము భాష్యాల ద్వారా, ప్రభుపాదుల వారు అన్ని భాష్యాలన్నీ వివరించారు. ఆ భాష్యాల ద్వారా, గురువుల ద్వారా తెలుసుకోవాలి. తెలుసుకోవడం ద్వారా మనము ఆ భగవంతుడికి దగ్గర అయ్యేందుకు ప్రయత్నం చేయాలన్నమాట. రాజవిద్య, రాజు వంటి జ్ఞానం ఇది. రాజగుహ్యం అత్యంత గుహ్యమైనది, రహస్యాలన్నింటిలో రహస్యమైనది. పవిత్రం, శుద్ధ జ్ఞానం, శ్రేష్ఠ జ్ఞానం, ఉత్తమం, దివ్యమైందన్నమాట ఇది. ప్రత్యక్షావగమం ధర్మం యొక్క పరిపూర్ణత. సుసుఖం, చాలా సుఖంగా ఉంటుంది ఇది. ఈ భక్తి చేసుకోవటం అన్నది చాలా సంతోషంగా, సుఖంగా, హ్యాపీగా చేసుకోవచ్చు అనమాట. అవ్యయం, నశింపనేది ఎల్లప్పుడూ కూడా ఉండేది. దీనికి నశింపనేది లేదు. ఈ జ్ఞానానికి ఎప్పుడూ ఉంటుంది ఈ జ్ఞానం, భగవంతుడి జ్ఞానం. అశ్రద్ధదాన పురుష ధర్మ్యస్య పరంతప అప్రాప్యమాం నివర్తంతే మృత్యు సంసారవత్మని. ఓ శత్రువులను జయించేవాడు అర్జున, ఈ ధర్మం యందు విశ్వాసం లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే జనన మరణ చక్రంలో ఈ లోకానికి తిరిగి వస్తూ ఉంటారు.
అనసూయవే, అసూయ లేకుండా ఉండటం అన్నమాట. అనసూయవే శ్రద్ధ, విశ్వాసం. ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినవి అసూయ లేకుండా ఉండాలి, శ్రద్ధ ఉండాలి. ఈ రెండు ఉంటే గనక ఈ జ్ఞానాన్ని మనము అర్థం చేసుకోగలుగుతాం. శుద్ధ భక్తి చేయాలంటే ఏం కావాలి? చాలా శుద్ధ భక్తి చాలా సుఖంగా ఉంటుంది, చాలా సుఖాన్ని ఇస్తుంది. సుఖాన్ని ఇచ్చేదే ఇది, చాలా గొప్పదైనటువంటిది కూడా ఈ శుద్ధ భక్తి. ఇది మనకి సంసారానికి మృత్యు సంసారవత్మని, ఆ మృత్యు జనన మరణాలకు సంబంధించినటువంటి ఆ సంసారం, మృత్యు సంసారంలో నుంచి బయటపడేస్తుంది మనల్ని. అది ఈ మృత్యు సంసారంలో నుంచి బయటపడేస్తుంది. అది ఎట్లా బయటపడేస్తుంది? అందరూ చేయొచ్చు కదా అంటే, అందరూ చేయొచ్చు కదా, ఇది మరి అంత తేలికైంది కదా. అయినప్పుడు అంత గొప్పదైంది, అందరూ చేయొచ్చు కదా. కానీ అందరూ వినొచ్చు కదా భగవద్గీత. ఎందుకు వినట్లేదు? ఎందుకు శ్రద్ధ కలగట్లేదు వాళ్ళకి? ఎందుకు రావట్లేదు క్లాసెస్కి? చెయ్యొచ్చు కదా. అది కుదరదు, అందరూ చేయడానికి కుదరదు. చెయ్యొచ్చు కదా అంటే కుదరదు. అది అదేంటంటే, ఎందుకంటే శుద్ధ భక్తి చేయాలంటే దానికి శ్రద్ధ కావాలి. శ్రద్ధ, అర్హత ఏంటి అంటే శ్రద్ధ. శ్రద్ధ కావాలి. శ్రద్ధ లేకపోతే శుద్ధ భక్తి చేయలేరు. శ్రద్ధ అంటే ఎలా వస్తుంది? శ్రద్ధ అంటే ఎలా వస్తుంది అంటే శాస్త్రాధ్యయనం, శాస్త్రాల మీద విశ్వాసం ఉండాలి. ఆ శాస్త్రాల మీద విశ్వాసం ఉంటేనే శ్రద్ధ వస్తుంది. ఆ శాస్త్రాల మీద విశ్వాసం, శ్రద్ధ లేకపోతే విశ్వాసం రాదు. శాస్త్రార్థ విశ్వాసం అంటే ఏంటి? శాస్త్రాల యొక్క సారంపై విశ్వాసం ఉండటం, వేదాల సారం వాసుదేవుడే అని గుర్తించటం. ఆ వేదాల సారం అంటే ఏది? పంచమ వేదం భగవద్గీత. వేదాల సారం అంతా భగవద్గీతలోనే ఉంది. ఈ పంచమ వేదమైనటువంటి భగవద్గీత మనకి భగవంతుడి వాణి అన్నమాట. అది వినడం ద్వారా, అది తెలుసుకోవడం ద్వారా, దాన్ని ఆచరించడం ద్వారా మనకి విశ్వాసం పెరుగుతుంది అన్నమాట. దృఢమైన శ్రద్ధ లభిస్తుంది, శ్రద్ధ కలుగుతుంది. ఆ శ్రద్ధ కలగటం ద్వారా వేదాల సారం వాసుదేవుడే, నారాయణ పరావేద అని భాగవతం కూడా తెలియజేస్తోంది మనకి. కృష్ణుడు దేవాది దేవుడు. ఆయన ఎందు భక్తి మాత్రమే జీవుని యొక్క ధర్మం. ఆయన ఎందు భక్తిగా ఉండటమే జీవుడి ధర్మం. ఆ కృష్ణ భగవాను ఎవరైతే శరణాగతి పొందుతారో వాళ్ళు భయం నుంచి విముక్తులు అవుతారు. భయం ఉండదు వాళ్ళకి. కృష్ణుడిని శరణాగతి పొందిన వాళ్ళకి భయం ఉండదు. ఇప్పుడు మరణం సంభవిస్తున్నది అనగానే అది ఏదో అయిపోతున్నదని అనుకో. మనం భగవంతుడి దగ్గరికి చేరుకుంటున్నాం. మనం భక్తి చేసే వాళ్ళ భక్తులేంటి? భగవంతుడి ధామానికి భగవంతుడు తీసుకెళ్తున్నాడు అనుకుంటాం. భగవంతుడి సేవలో నియుక్తులు అవుతున్నాం అనుకుంటాం. మృత్యు సంసారవత్మని, మృత్యుకు సంబంధించినటువంటి ఆ సంసారంలో నుంచి మనం ముక్తులవుతాము. మళ్ళీ జన్మ, మృత్యు, జరా, వ్యాధి, ఇవి మనిషికి ఉన్నటువంటి బాధలు. జన్మ, మళ్ళీ జన్మలు తీసుకోవటం. మృత్యువు, చచ్చిపోతూ ఉండటం, పుట్టటం, చావటం. జర అంటే ముసలితనం. వ్యాధులు వస్తూ ఉంటాయి. ఆ వ్యాధులు భరిస్తూ ఉండాలి. ఇవన్నీ కూడా మనకి భౌతిక లోకంలో ఉండేటువంటి బాధలు అనమాట. వీటన్నింటి నుంచి కూడా ముక్తి ఎప్పుడు కలుగుతుంది మనకి? శ్రద్ధగా, విశ్వాసంగా భగవంతుడిని కొలిచినప్పుడు మాత్రమే మనకు మృత్యు సంసారవత్మని, ఆ మృత్యువులో నుంచి బయటపడగలుగుతాము. ఈ మృత్యు అనే సంసారంలో నుంచి బయటపడగలుగుతాము. If we are not serious in school, we remain in the same class. ఇప్పుడు స్కూల్లో పిల్లలు ఉంటాం, మనం విద్యార్థులు ఉంటారు. వాళ్ళు సీరియస్గా చదవకుండా ఆషామాషిగా తీసుకుంటారు. టీచర్ ఎగతాలు చేస్తూ, టీచర్లని చెప్పేది వినకుండా, పక్కవాడిని గెలుతూ, పక్కవాడితో మాట్లాడుతూ, ఇట్లా టైం అంతా వేస్ట్ చేసుకుని ఎగ్జామ్స్ వస్తాయి. వాడికి పేపర్ తీసేటప్పటికి అసలు ఏం గుర్తురాదు, ఏమి రాయలేడు వాడు. అప్పుడు ఏమవుతుంది?
ఫెయిల్ అయిపోయి అదే క్లాస్లో కూర్చుంటాడు. అదేవిధంగా ఇఫ్ వీఆర్ నాట్ సీరియస్ ఇన్ డివోషన్ వి రిమైన్ ఇన్ ద సేమ్ సైకిల్ ఆఫ్ బర్త్ అండ్ డెత్. మనం సరిగ్గా భక్తి చేసుకోలేదు, మన ఈ జీవితాన్ని వ్యర్థం చేసుకున్నాం. జీవితంలో సమయం మొత్తం 24 గంటలు ఇచ్చారు భగవంతుడు. ఆ 24 గంటలు కూడా మనం ఏదో భౌతికమైనటువంటి వ్యాపారాలకే వాడేశాం. అన్నీ కూడా అసుఖ దుఃఖాలు, మానవమానాలు, వాటిల్లోనే పొర్లుతూ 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 జీవితం అంతా కూడా గడిపేసినప్పుడు మనకి డెత్ అనేది ప్రతి వాళ్ళకి కూడా వస్తుంది. ఎట్లా అయితే పుట్టి ఇవన్నీ అనుభవిస్తున్నామో చచ్చిపోవటానికి కూడా సమయం అనేది వస్తుంది. అది చెప్పదు. పుట్టడం కొంతవరకు తెలుస్తుంది. ఈ 9 నెలలు వస్తే మనకి జన్మ లభిస్తున్నది అని చెప్పిన అనేది మనకు కాకపోయినా పక్క వాళ్ళందరూ కూడా చెప్పగలుగుతారు. చావు అన్నది చెప్పలేరు. చనిపోవటం అన్నది ఏ సమయంలో అన్న రావచ్చు అనమాట. ఆ బర్త్ అండ్ సైకిల్ డెత్లో నుంచి మనం కాపాడబడాలి అంటే ఆ భగవంతుడి పాదాలు పట్టుకోవాలి. మానవ జీవిత లక్ష్యాన్ని మనం చేరుకోవాలి అంటే ఈ జన్మని మనం సార్థక్యం చేసుకోవాలి. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని న చాహం తేష్వస్థితః. ఇదేంటంటే ఇదంతా శాస్త్రాల సారం. ఎవరైతే శరణాగతి పొందుతారో వాళ్ళు భయ విముక్తులు అవుతారు. భయంలో నుంచి బయటపడతారు. ఆ మృత్యువు అనేటువంటి భయంలో నుంచి బయటపడతారు. శాస్త్రాల సారం ఏంటంటే కృష్ణ భగవానుడిపై దృఢ విశ్వాసం ఉన్నవారు మాత్రమే ఆ సంసారం అనే మృత్యువు నుంచి బయటపడగలుగుతారు. మన సందేహాలు శుద్ధ భక్తుల కృప ద్వారా మన సందేహాలన్నీ కూడా శాస్త్రం వినడం ద్వారా మాత్రమే మనకి శ్రద్ధ లభిస్తుంది. శుద్ధ భక్తుల ద్వారా శాస్త్రాన్ని వినడం ద్వారా శ్రద్ధ లభిస్తుంది. శ్రద్ధ ఏర్పడినప్పుడు సందేహాలన్నీ కూడా నివృత్తి అవుతాయి. నివృత్తి అయినప్పుడు మనకి దృఢ విశ్వాసం కలుగుతుంది. భగవంతుడు కృష్ణ భగవానుడు అనేటువంటి విశ్వాసం కలుగుతుంది మనకి. ఆ దృఢ విశ్వాసం ద్వారా మనము ఈ మృత్యు సంసారం నుంచి బయటపడగలుగుతాం. బయటపడ్డ తర్వాత ఎట్లా శ్రద్ధ ఎట్లా కలుగుతుంది, ఇప్పుడు ఏంటి అన్నది మనకి ఇక్కడ చెప్తున్నారనమాట 4వ శ్లోకం నుంచి. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని న చాహం తేష్వస్థితః. ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నా యందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను. అన్ని ప్రాణులకి భగవంతుడు ఆధారం, కానీ భగవంతుడికి ఆధారంగా నేను వాటి యందు స్థితంగానంటే అన్నీ నా మీద ఆధారపడ్డాయి. ప్రతి జీవి కూడా నా మీద, ఈ ప్రకృతి మొత్తం కూడా అంతా కూడా నేనే ఆధారం అందరికీ కూడా. ఎట్లాగైతే ఆ ముత్యాల హారానికి దారం ఎట్లా ఆధారమో ముత్యాలని సక్రమంగా నిలబట్టడానికి, అదేవిధంగా జీవులన్నిటికీ కూడా నేనే ఆధారం, కానీ ఆ జీవులు నాకు ఆధారం కాదు అని చెప్పనని చెబుతున్నారు అన్నమాట ఇక్కడ. ఇది మనకి ఏంటంటే 4 నుంచి 10వ శ్లోకం వరకు భగవంతుని దాస్య భక్తుల గురించి చెప్పబడింది. 4 నుంచి 10వ శ్లోకం వరకు వైరీ భక్తి చేయాలంటే భగవంతుని ఐశ్వర్య జ్ఞానం తెలుసుకోవాలి. భగవంతుడి ఐశ్వర్యం అంటే ఏంటి, ఆ ఐశ్వర్య జ్ఞానం గురించి తెలుసుకోవాలన్నమాట. ఇది కొంత కలిగితే ఎంతైతే తెలుసుకోగలుగుతామో అంత భక్తి మనకి కలుగుతుందన్నమాట. భక్తి కలిగి దాసులు కాగలుగుతాం భగవంతుడికి పూర్తిగా తెలుసుకోగలిగాం. భగవంతుడి ఐశ్వర్య జ్ఞానం తెలుసుకుంటే భగవంతుడికి పూర్తిగా శరణాగతులం కాగలుగుతాం అన్నమాట. దాసులం అయిపోతాం. దాస్యం అంటే ఏంటి, సేవ. భగవంతుడి సేవలో నియుక్తులం అవుతాం. పూర్తిగా భగవంతుడికి సరెండర్ అయిపోతాం. ఆయన సేవ తప్పించి ఇంకొకటి నాకేది వద్దు అనే స్థితికి చేరుకోగలుగుతాం అన్నమాట. ఇప్పుడు
ఐశ్వర్య జ్ఞానం తెలియాలంటే, భగవంతుడి ఐశ్వర్య జ్ఞానం తెలియాలంటే, సేవాభావం పెరగాలంటే మయా తతం అంటే నా ద్వారా వ్యాప్తమైనటువంటి ఈ సృష్టి మొత్తం కూడా నా ద్వారా వ్యాప్తమైంది, జీవులు కానీ ఇవన్నీ కూడా. దాని గురించి తెలుసుకో. నేను అంతటా వ్యాపించాను కానీ నా ద్వారా అంతటా వ్యాపించి ఉన్నది. నేను అంతటా వ్యాపించాను కానీ అందరికీ కనిపించను. అంతటా ఉన్నాను, నీ పక్కన కూడా ఉన్నాను. ఎందుకు? నీ హృదయంలోనే పరమాత్మ రూపంలో ఉన్నాను నేను, నీలో ఉన్నాను నేను. కానీ నీకు కనిపిస్తున్నానా? కనిపించను. నువ్వు ఒక ఎలక్ట్రిసిటీని మనం టెస్టర్ పెట్టి చూస్తేనే అందులో ఎలక్ట్రిసిటీ పయనిస్తోందని చెప్పి తెలుస్తుంది మనకి, ప్రవహిస్తోందని. కానీ అది మనం చేయి పెట్టి తాకుతామా? చచ్చిపోతాం చేయి పెట్టామంటే. భగవంతుడు ఉన్నాడని మనకి తెలుస్తున్నది కానీ కనిపించడు ఆయన. శక్తి ఏదో ఉంది అనుకుంటున్నాం. ఆయన కనిపించాలంటే ఏం చేయాలి మనం? శ్రద్ధతో, విశ్వాసంతో, దృఢ విశ్వాసంతో ఆ భగవంతుడి, ఆ భక్తుల ఎవరైతే కృప, భగవంతుడి భక్తులు ఉంటారు కదా, వాళ్ళ కృప ద్వారా, వాళ్ళు చెప్పే శాస్త్ర అధ్యయనం వినడం ద్వారా, ఆ స్మరణ చేయటం ద్వారా, దాని ద్వారా, భక్తి ద్వారా, ప్రేమ ద్వారా మాత్రమే భగవంతుడిని మనం గుర్తించగలుగుతాం. మన ఇంద్రియాలు ఏవి మనం గుర్తించలేవు భగవంతుడిని. అదే చెప్తున్నారు ఇక్కడ. అతీంద్రియ స్వరూపం అయింది, ఇంద్రియాలకు అందనటువంటి స్వరూపం అనమాట. అంతటా వ్యాపించారు ఆయన, కానీ అతీంద్రియుడు. అంటే మన ఇంద్రియాలకు కనిపించరు. భగవంతుడు ఉన్నాడు కానీ దానికి ఏంటి ప్రమాణం? శాస్త్రమే ప్రమాణం. శాస్త్రాన్ని నమ్మాలి, శాస్త్రమే ప్రమాణం. పంచమ వేదం ఏది అంటే భగవద్గీత. భగవద్గీతే ప్రమాణం మనకి, భగవంతుడు ఉన్నాడు అని చెప్పడానికి. ఇప్పుడు ఇక్కడ చూడండి భగవద్గీత, ఇప్పుడు ఇక్కడ చూడండి దీంట్లో లోకాలు. ఫస్ట్ ఏంటంటే ఆ విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు, కారణోదక సాయి విష్ణువు. కారణోదక సాయి విష్ణువు శరీరం నుంచి చెమట ద్వారా ఆ జలం ఏర్పడుతుంది అన్నమాట. ఆ సముద్రం, కారణ సముద్రం ఏర్పడుతుంది. ఆయన ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా ఈ లోకాలన్నీ కూడా ఏర్పడతాయి. ఉచ్ఛ్వాసం ద్వారా, నిశ్వాసం ద్వారా. ఆ లోకాలన్నీ కూడా ఆవగింజలు ఎట్లా పోస్తే, ఎట్లా ఒక ప్లేట్లో పోస్తే ఆవగింజలు మనం లెక్క పెట్టలేము. అన్ని లోకాలు ఉంటాయిట, అన్ని లోకాలు ఏర్పడతాయి, ఆధ్యాత్మిక లోకాలు. ఏర్పడిన తర్వాత ఇందులో గర్భోదక సాయి విష్ణువు ఇక్కడ ఈ కారణ జలం సముద్రం మీద పడుకొని ఉంటారు. ఇక్కడ ఈ గర్భోదక సాయి గర్భంలో నుంచి ఈ తామర తోడు కాడనమాట ఇది. ఈ కాడ బయలుదేరి ఇక్కడ ఒక పుష్పం వస్తుంది. ఆ పుష్పంలో ఇక్కడ బ్రహ్మదేవుడు అనమాట. ఈ బ్రహ్మదేవుడు వస్తారు. బ్రహ్మదేవుడు వచ్చిన తర్వాత ఈ కాడలోనే 14 లోకాలు కూడా ఉంటాయి ఇక్కడే. ఈ 14 లోకాలు ఏంటంటే, ఈయన బ్రహ్మదేవుడు వచ్చిన తర్వాత ఆయనకేమి అర్థం కాదు. అంతా చూస్తారు, చీకటిగా ఉంటుంది, ఏం అర్థం కాదు. అప్పుడు ఆయన మళ్ళీ తిన్నగా కిందికి వెళ్తారు. ఆ బొడ్డు దాకా నాభి వరకు వెళ్తారు, భగవంతుడి నాభి వరకు. వెళ్ళినా అంతా చీకటిగా ఉంది, ఆయనకి ఏం అర్థం కాల. మళ్ళీ పైకి వచ్చారు, ప్రార్థించారు భగవంతుడిని. ప్రార్థిస్తే తప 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 అని వినిపించింది. అప్పుడు 1000 సంవత్సరాలు ఆయన తపస్సు చేశారు. తపస్సు చేసిన తర్వాత భగవంతుడు ప్రత్యక్షమయ్యారు ఆయనకి. ప్రత్యక్షమయ్యి సృష్టి చెయ్యి, సృష్టి కార్యాన్ని మొదలు పెట్టమని చెప్పడం జరిగింది. చెప్పి శాస్త్రాలన్నీ కూడా ఇవ్వటం జరిగింది ఆయనకి. ఆ సృష్టి కార్యాన్ని మొదలుపెట్టారు. ఆ సృష్టి ఎలా జరిగింది? అక్కడ విష్ణువు దృష్టిపాతం ప్రకృతి మాత మీద జరిగింది. ఆ దృష్టిపాతంతో, ఆ కంటి దృష్టిపాతంతోనే ఆ ప్రకృతి మాత గర్భంలో అండం ఏర్పడ్డది. ఆ అండం ద్వారా జీవులన్నీ కూడా వచ్చినాయి అన్నమాట.
ఆ జీవులన్నింటినీ ఈ సృష్టి మొత్తం ఎలా చేశారు బ్రహ్మదేవుడు? ఎవరి కర్మలను అనుసరించి వాళ్ళకి, బ్రహ్మదేవుడికి కూడా మళ్ళీ మళ్ళీ పుట్టుకలు ఉంటాయి. ఏ ఇప్పుడు ఆ జీవుడు ఏ జీవుడైతే ఏ కర్మ అయితే చేశాడు, దాన్ని బట్టి ఆ దేహాన్ని ఇచ్చారు ఆయన. ఆ దేహాన్ని ఇచ్చి దాన్ని సృష్టి చేయటం జరిగింది అనమాట. జీవరాశులన్నీ కూడా సృష్టి జరిగింది. ఈ గుణాల ప్రభావం అంతా కూడా వస్తుంది దానికి. ఈ మొత్తం సృష్టి జరిగిన తర్వాత ఈ లోకాలన్నీ, ఇవన్నీ, ఈ లోకాలు మొత్తం కూడా 15వ అధ్యాయంలో మళ్ళీ చెప్పుకుందాం మనం. ఇది ఇంకా ఎలాబరేట్ చేసి చెప్తాను మీకు. భూవర్లోక, భూవర్లోకం అంటే ఏంటంటే భూలోకానికి కొంచెం పైన ఉంటుంది. ఈ ఈ చనిపోయిన వాళ్ళందరూ కూడా ఇక్కడే ఉంటారు. ఆ భూవర్లోకంలో వేళ్లాడుతుంటారట. ఇవి వేరంటే మన సూసైడ్స్ చేసుకున్న వాళ్ళు అటు కిందికి వెళ్ళలేరు, పైకి వెళ్ళలేరు, మళ్ళీ జన్మ తీసుకోలేరు. వాళ్ళకి 100 years ఆయుష్ ఇచ్చారనుకోండి, వాళ్ళు 40 ఏళ్ళకే సూసైడ్ చేసుకున్నారు. చేసుకుంటే వాళ్ళు ఏంటి, మిగిలిన 60 సంవత్సరాలు ఆహారము నిద్ర ఏమి ఉండదు వాళ్ళకి. ఆ బాధ క్షుద్బాధ ఉంటుంది. మళ్ళీ నిద్ర వస్తుంటుంది, నిద్రపోలేడు. ఆహారం కావాలనిపిస్తుంది, ఆహారం ఉండదు. దాహం వేస్తుంటుంది, నీళ్లు ఉండవు. ఆ కష్టాలన్నీ అనుభవిస్తూ మిగిలిన 60 సంవత్సరాలు కూడా వాడికి ఎంతైతే ఆయుష్ ఉందో అంత సంవత్సరాలు అక్కడ ఉంటాడు ఆ బోర్లోకంలో. ఉన్న తర్వాత మళ్ళీ వాడికి మళ్ళీ జన్మ ఉంటుందన్నమాట. ఆ యమలోకానికి తీసుకెళ్ళి వాడిని పెట్టాల్సిన బాధలన్నీ, వాడు చేసిన తప్పులన్నిటికీ శిక్షలు పడతాయి. ఆ శిక్షలన్నీ అయిన తర్వాత మళ్ళీ వాడికి ఒక దేహాన్ని ఇవ్వటం జరుగుతుంది అనమాట. మళ్ళీ జన్మ పడుతుంది అపూర్లోకం. అందుకని ఆత్మహత్య అనేది మహాపాపం. ఆత్మహత్య చేసుకోకూడదు ఎప్పుడు కూడా. ఇక్కడ భూవర్లోకం, సువర్లోక, మహల్లోక, జనలోక, తపలోక, సత్యలోక, ఇవన్నీ లోకాలు. తర్వాత ఇవన్నీ అప్పర్ ప్లానెట్స్ ఇవి. తర్వాత ఇక్కడ మిడిల్లో మన భూలోకం ఉంది. భూలోకం కింద అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ, ఈ లోకాలు లోయర్ ప్లానెట్స్. ఇవన్నీ చీకటి లోకాలు. ఇవన్నీ కూడా ఇవి ఇటు కిందికి పడిపోకూడదు. మనం తిన్నగా ఇవన్నీ దాటుకుంటూ వచ్చాం. ఇప్పుడు ఇక్కడికి వచ్చాం. ఇక్కడి నుంచి ఏం చేయాలి? వీటిలోకి వెళ్ళినా కూడా మళ్ళీ జన్మ ఉంటుంది, మళ్ళీ జన్మించాలి. ఈ మృత్యు సంసారవత్మని అన్నారు కదా. ఆ మృత్యు సంసారంలో నుంచి తప్పించుకోవాలంటే ఏం చేయాలి? హరే కృష్ణ మహామంత్రాన్ని చేస్తూ మనము ఈ జన్మని ధన్యం చేసుకోవాలి. హరే కృష్ణ మంత్రం చేయటం ద్వారా మనం భగవద్ధామానికి చేరుకోగలుగుతాం. ఇదన్నమాట. మొత్తం అన్ని విశ్వాలన్నీ కూడా భగవంతుడి మీద ఆధారపడి ఉన్నాయి. జీవులన్నీ కూడా భగవంతుడి మీద ఆధారపడి ఉన్నాయి. ఆయన సృష్టే. బీజ ప్రదాత ఎవరంటే భగవంతుడే. కానీ ఆయన మాత్రం వాటి మీద ఆధారపడి లేరు. భగవంతుడి మాత్రం. అది తెలుసుకోవాలి. మయా తతమిదం సర్వం జగదవ్యక్తమూర్తిని, అవ్యక్తమూర్తిగా ఉన్నారు ఆయన. వ్యక్తం గారు. మస్సాని సర్వభూతాన్ని నచాహం తేష్వస్థిత. ప్రాణులన్నీ నా యందే ఉన్నాయి, స్థితమై ఉన్నాయి. కానీ అన్నీ నా మీద ఆధారపడి ఉన్నాయి, కానీ నేను వాటి మీద ఆధారపడలేను. హరే కృష్ణ. ఏంటిది? నన్ను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు.
నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడునైనా నేను వాటిచే గాని లేదా భౌతిక ప్రకృతిచే గాని ప్రభావితం కాను. నా చేత అవి ప్రభావితం అవుతున్నాయి నా శక్తితో, కానీ నేను వాటితో ప్రభావితం కాను అని చెప్పినని భగవంతుడి గారు చెప్తున్నారు అనమాట. నచమస్తాని భూతాని పశ్యమే యోగమేశ్వరం భూత బృన్న చ భూతస్థో మమాత్మ భూత భావన. ఇప్పుడు 4వ శ్లోకంలో సమస్త భూతాలు ఉన్నాయి అన్నాడు. ఈ శ్లోకంలో ఏం చెప్తున్నారు? ఏవి నా యందు లేవంటున్నారు. ఏవి నాదే, నాకు అసలు సంబంధమే లేదు వీటితో అంటున్నారు. విరుద్ధంగా ఉందన్నమాట దానికి దీనికి. ఇదే నా యొక్క ఐశ్వర్యం. అవన్నీ నా మీద ఆధారపడి ఉన్నాయి, కానీ నేను వేటి మీద ఆధారపడి లేను. వాటితో ఏది సంబంధం లేదు. నేనే సృష్టించాను, మొత్తం అంతా సృష్టికర్తను నేనే. అంతా నా నా ఆధారం మీదే ఉంది, వాటి మీద నేను ఆధారపడలేదు. అదే భగవంతుడి ఐశ్వర్యం అంటే అది. ఇది మనం గుర్తించాలన్నమాట. భగవంతుడు సర్వ జగత్తుకు మూలాధారం, కానీ ఆ జగత్తుపై ఆయనకి ఆసక్తి లేదు. అట్లాగే ఘటన సమర్థుడు అనమాట ఆయన. ఏదైనా సరే చేయగలడు, అసంభవాన్ని సంభవం చేయగలడు. ఆ సామర్థ్యం భగవంతుడికి ఉంటుందన్నమాట. మన బుద్ధికి అందని శక్తి అది. మన ఇంద్రియాలు, మన బుద్ధికి అందది ఇది. ఆ భగవంతుడి శక్తిని పట్టుకుందామని చెప్పినని ప్రయోగశాలల్లో పట్టుకోలేరు శాస్త్రవేత్తలు, మూఢులు. వాళ్ళ సమయము, వాళ్ళ జన్మ వేస్ట్ అయిపోతూ ఉంటుంది అనమాట. బుద్ధికి అందదు. ఆ బుద్ధికి అందని శక్తి ఆ వ్యక్తి పూర్ణ విశ్వాసం ఎవరికైతే ఉంటుందో పూర్తిగా సరెండర్ అయిపోయి ఎవరైతే భక్తి చేస్తారో శుద్ధ భక్తులు, సమస్త భూతాలు ధరించేవాడు, పాలించేవాడు అయిన ఎవరైతే ఆ సమస్త భూతాలు పాలించేవాడు, ధరించేవాడు అంతా కూడా భగవంతుడే అనని ఎవరైతే నమ్ముతారో వాళ్ళు శుద్ధ భక్తులు అనమాట. ఆ భగవంతుని ఆత్మ ఆ భూతాల యందు లేదు. భగవంతుడి ఆత్మ శరీరం వేరు కాదు, రెండు కూడా ఒకటే. మన శరీరం వేరు, ఆత్మ వేరు. మన ఈ దేహం వేరు, ఆత్మ వేరు. కానీ భగవంతుడికి అట్లా కాదు. కాబట్టి ఆ భగవంతుడి శక్తిని ఎవరైతే గుర్తిస్తారో ఆ శుద్ధ భక్తులు, వాళ్ళకి మాత్రమే తెలుస్తుంది భగవంతుడి ఐశ్వర్యం ఏంటి అన్నది తెలుస్తుంది. లేని వాళ్ళు తెలుసుకోలేరు, ఆ శక్తిని గురించి తెలుసుకోలేరు. భౌతిక ప్రకృతి చేయగానే ప్రభావితం కాను, ఆ భౌతిక ప్రకృతికి ప్రభావితం కాను నేను. అంటే ఏ భౌతిక ప్రకృతి అంటే ఏది? మన ఇంద్రియాలు, మనసు, బుద్ధి, అహంకారం, ఇవన్నీ కూడా మన వ్యక్తులు, జీవులు, ఇవన్నీ కూడా అవన్నిటికీ ప్రభావితం కాడు భగవంతుడు. ఒక భక్తి, ప్రేమ, విశ్వాసం వీడి ఉంటేనే మనం భగవంతుడిని గుర్తించగలుగుతాం. లేకపోతే ఎవ్వరు ఎటువంటి ఇది కూడా మనము గుర్తించలేము. మన పక్కన ఉన్నాడు భగవంతుడు అన్నా కూడా మనం అది గుర్తించాలి అంటే శాస్త్రం ప్రమాణం, శాస్త్రమే ఆధారం. మనకి వేదమే ఆధారం, పంచమ వేదం ఆధారం, భగవద్గీత ఆధారం. ప్రత్యక్ష ప్రమాణం ఏది అంటే మనకి శబ్ద ప్రమాణం. ఆ శబ్ద ప్రమాణమే ఆధారం అన్నమాట. వేదం శబ్దం ద్వారా వచ్చింది, ఆ శబ్ద ప్రమాణమే ఆధారం. భగవంతుడు ఉన్నట్లుగా భగవద్గీతే ఆధారం. భగవంతుడు చెప్పిన నోటి ద్వారా వచ్చినటువంటిది అది. నేనే భగవంతుడిని అని ప్రతి చోట కూడా భగవాన్ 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 వాచ అని చెప్పినది వచ్చింది మనకి ప్రతి చోట కూడా శ్లోకం దగ్గర. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు, అదే విధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉన్నాయి.
ఇప్పుడు ఆకాశంలో వాయువు ఉంది. ఆకాశానికి వాయువు ఇప్పుడు 6వ శ్లోకం చదువుదాం. యథాకాశస్థితో నిత్యం వాయు సర్వత్ర గో మహాన్ తదా సర్వాణి భూతాని మస్తాని చుపధారయ. సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే ఉంటుంది. అంత బలమైనటువంటి గాలి కూడా ఆకాశంలోనే స్థిరమై ఉంటుంది. అట్లాగే అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉన్నాయి. గాలి ఏ విధంగా అయితే ఆకాశంలో వ్యాపించి స్థితమై ఉన్నదో అదేవిధంగా జీవులన్నీ కూడా సర్వ ప్రాణులు కూడా నాలోనే ఉన్నాయి అవన్నీ అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట. అన్ని భూతాలు భగవంతు ఎందే ఉన్నాయి. దీనికి ఆధారం ఏది అంటే శాస్త్రమే ఆధారం. మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం ఏతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తూ అన్ని చరాచర జీవులను ఉత్పత్తి చేస్తున్నది. కానీ దాని పాలనలో ఈ జగత్తు మళ్ళీ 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 సృష్టించబడుతుంది మరియు నాశనం. ఈ జగత్తు మొత్తం కూడా సృష్టించబడుతుంది, మళ్ళీ నశించబడుతూ ఉంటుందన్నమాట. మయాధ్యక్షేణ ప్రకృతి, నా అధ్యక్షతలోనే ఈ ప్రకృతి మాత పనిచేస్తుంది. నేనే అధ్యక్షుడిని, దానికి నా అధ్యక్షతలోనే పనిచేస్తుంది. అంతరంగ శక్తి, దేవతలు వస్తారు. అంతరంగ శక్తి అంటే దేవతలు, బహిరంగ శక్తి ఏమో ప్రకృతి, తటస్థ శక్తి ఏమో జీవులు. అట్లాగే ఇప్పుడు ప్రధానమంత్రి చేత చెప్పబడినటువంటి రూల్స్ రెగ్యులేషన్స్ ఎక్కడో ఉంటాడు ఆ ప్రధానమంత్రి. పెద్ద పెద్ద లీడర్స్ అందరూ మనకి ప్రతి వాళ్ళకి కనిపించరు కదా, నీ దగ్గరికి వచ్చి డైరెక్ట్గా చెప్పరు ఇది రూల్ రా, దీన్ని నువ్వు పాటించాలి అని చెప్పినని. వాళ్ళు కనిపించలేదని చెప్పి వాళ్ళు లేనట్లా వాళ్ళు పెట్టిన రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో కావా? మనం తప్పకుండా ఫాలో అవ్వాలి, అవుతాం. అట్లాగే భగవంతుడు కూడా మనకి కనిపించనప్పటికీ కూడా ఆయన పెట్టిన రూల్స్ అండ్ రెగ్యులేషన్స్ ఉన్నాయి. కొన్ని ధర్మం ఉంది. ఆ ధర్మము శాస్త్రము అంతా కూడా మనకి భగవద్గీతల ద్వారా చెప్పబడింది. భగవద్గీత, భాగవతం ఇవన్నీ కూడా మనకి శాస్త్రం ద్వారా మనకి చెప్పబడ్డాయి. మొత్తం కూడా శాస్త్రం అన్నమాట. అది వేద శాస్త్రాలు, వేద ధర్మం అదంతా కూడా. ఆ ధర్మం అంతా కూడా మనం తెలుసుకోవడం ద్వారా మన జీవితాన్ని ధన్యం చేసుకోవాలి. మన జీవితాన్ని అంటే అనుసంధానం చేసుకోవాలి, దాంతో నడిపించుకోవాలి. మన జీవితంలో ధర్మం ప్రకారంగా నడుచుకోవాలి. కుంతి కుమారుడా, నా శక్తుల్లో ఒకటైన ఈ ప్రకృతి నా దర్శకత్వంలో పనిచేస్తున్నది. అన్నీ కూడా నా దర్శకత్వంలోనే పనిచేస్తున్నాయి. చరాచర జీవులను ఉత్పత్తి చేస్తున్నది. దాని పాలనలో ఉన్న జగత్తు మళ్ళీ మళ్ళీ సృష్టించబడుతూ ఉంటుంది. మళ్ళీ మళ్ళీ సృష్టించబడుతుంది, లయం మళ్ళీ పొందుతూ ఉంటుంది, మళ్ళీ నాశనం అయిపోతూ ఉంటుంది అన్నమాట. లయం అంటే అదే చెప్తున్నారు భగవంతుడు. మూర్ఖులు నన్ను పరిహసిస్తారు. అవజానంతి మామూఢా మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడైన నా వ్యక్తిత్వం యొక్క దివ్యత్వం వారికి తెలియదు. మూర్ఖులు అనమాట. దూరం నుంచి చూస్తే మనకి చాలా చిన్నగా అస్పష్టంగా కనిపిస్తూ ఉంటుంది. పర్వతాలు కానీ లేకపోతే ఆ సూర్యుడు కానీ ఎంతో చిన్నగా, అసలు ఎంత ప్లేట్ లాగా కనిపిస్తాడు సూర్యుడు. ఇంతే కనిపిస్తాడు మనకి కంటితో చూస్తే. డైరెక్ట్గా చూడగలమా? చూడలేము. ఆ సూర్యుడి శక్తే మనం గ్రహించలేకపోతున్నాం. ఇంత అని చెప్పిన తెలుసుకోలేకపోతున్నాం. భగవంతుడి శక్తి అచింత్యం. అటువంటి శక్తిని మనం గ్రహించాలంటే గ్రహించగలమా? గ్రహించలేము. ఎవరు గ్రహించగలరు? శుద్ధ భక్తులు. వాళ్ళు తెలుసుకోగలుగుతారు. శుద్ధ భక్తులు శుద్ధ భక్తిలో ఎలా అవుతారు శుద్ధ భక్తులు? శాస్త్రాధ్యయనం, శ్రద్ధ, దృఢ విశ్వాసం, వీటి ద్వారా
ఒక గురువు ద్వారా శాస్త్రాలన్నీ అధ్యయనం చేయటం ద్వారా, ఆ శాస్త్రాన్ని నమ్మటం ద్వారా శ్రద్ధ ఏర్పడుతుంది, దృఢ విశ్వాసం ఏర్పడుతుంది. దృఢ విశ్వాసం ఏర్పడినప్పుడు అప్పుడు భగవంతుడిని సేవ చేయటం ద్వారా మనము భగవంతుడిని తృప్తిపరచగలుగుతాము, భగవంతుడిని గుర్తించగలుగుతాం. వీళ్ళందరూ శిశుపాలుడు, కంసుడు, వీళ్ళందరూ కూడా గుర్తించలా భగవంతుడిని. అక్కడ రాజసూయాగం జరుగుతూ ఉంటే అక్కడ ఆ ప్రథమ తాంబూలం భీష్ముల వారికి ఇచ్చారని తిట్టడం మొదలుపెట్టాడు శిశుపాలుడు. ఆ పసిపిల్లవాడుగా ఉన్నప్పుడే ఆయన వికృత రూపంలో పుడితే ఆయన్ని ఎత్తుకోవడానికి ప్రతి వాళ్ళకి ఎవరైతే ఎత్తుకుంటారో వాళ్ళ చేతిలో చనిపోతాడని చెప్తారు. వచ్చిన ప్రతి వాళ్ళకి పిల్లవాడిని ఇస్తుంటారు. కృష్ణుడు కూడా వెళ్తాడు, యశోదామాత తీసుకొని వెళ్తుంది, కృష్ణుడిని తీసుకొని చూడ్డానికి వెళ్తుంది వాళ్ళని. వెళ్ళినప్పుడు ఆ పిల్లవాడిని చేతిలో పెట్టంగానే అందమైన రూపం వచ్చేస్తుంది, ఆ వికృత రూపం వెళ్ళిపోతుంది. అప్పుడు ఆమె ప్రార్థిస్తుంది, తల్లి నీ చేతుల్లో నా కుమారుడికి మరణం సంభవిస్తుంది, నువ్వు నా కుమారుడిని నువ్వే రక్షించాలి అని చెప్పి ప్రార్థిస్తుంది. 100 తప్పుల వరకు నేనేం చేయనని చెప్పి చెప్తాడు. 100 తప్పుల వరకు నేనేం చేయను, 100 తప్పులు కంప్లీట్ అవ్వగానే వాడికి మరణం సంభవిస్తుందని చెప్పి చెప్తారనమాట కృష్ణ భగవానుడు. అప్పుడు 100వ తప్పు రాజసూయాగం అప్పుడు తిట్టడం మొదలు పెడతాడు. తిట్టడం మొదలు పెట్టంగానే అక్కడ సుదర్శన చక్రం వచ్చి ఆయన్ని సంహరించేస్తుంది అనమాట. వీళ్ళందరూ కూడా గుర్తించల మూఢులు అనమాట, మూర్ఖులు. సకల భూతాలకు మహేశ్వరుడైన నా వ్యక్తిత్వం యొక్క దివ్యత్వాన్ని వారికి, దివ్యత్వం అనేది వాళ్ళకి తెలియదు, ఆ భగవంతుడు అంటే ఏంటి అన్నది వాళ్ళకి తెలియదు. మూర్ఖులు వాళ్ళు, పరేసిస్తాడు ఆ కృష్ణుడు, ఆ యాదవుడు వాడికేంటి ఇచ్చేది ప్రథమ తాంబూలం అని పరేసిస్తాడు అనమాట ఆయన శిశుపాలుడు. మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమ వ్యయం. ఇప్పుడు 13వ శ్లోకం. శుద్ధ భక్తుల్ని మహాత్మా అని చెప్పాలి. అందరూ కూడా మహాత్ములు కాదు, మనకు ప్రతి వాళ్ళకి మహాత్మా చేరుస్తారు. మహాత్మా గాంధీ, మహాత్మా అన్నది అందరికీ చేర్చకూడదు. శుద్ధ భక్తులు, పూర్తిగా భగవంతుడి శరణాగతి వేడుకున్న వాళ్ళకి మాత్రమే మహాత్మా అనేది చేర్చాలి. ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలం నాయందే మనస్సు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నం అవుతారు. దివ్యమైన భక్తులు వాళ్ళు మాత్రమే నా భక్తిలో నిమగ్నం అవుతారు. వేరే వాళ్ళందరూ కూడా ఎవ్వరు కూడా తెలుసుకోలేరు అని చెప్తున్నారు. ఇక్కడ చూడండి, ఇదంతా కూడా మాధుర్య రసం అన్నమాట. ఈ యశోదామాత ఎప్పుడెప్పుడు కృష్ణుడు కనిపిస్తాడా, ఎప్పుడెప్పుడు ఆ పొలం నుంచి ఎప్పుడు మళ్ళీ ఆ ఆవుల్ని తీసుకొని వెళ్ళాడు కదా, ఎప్పుడెప్పుడు వస్తాడా అని ఎదురు చూస్తూ ఉంటుందని. ఆ కృష్ణుడిని వదిలిపెట్టి నిమిషం కూడా ఉండలేదు. అదేవిధంగా గోపబాలుడు వీళ్ళు కూడా ఎప్పుడెప్పుడు బయటకు వస్తాడా ఆడుకోవడానికి, వెళ్ళిపోదాం తొందరగా రెడీ చేస్తున్నారు చూడండి. ఆ కృష్ణుడిదే లోకంగా బతికారు వాళ్ళు, గోపికలు, గోపబాలుడు, వీళ్ళందరూ కూడా. సతతం కీర్తయంతో మాం ఏతంతస్య దృఢవ్రతాః నమస్యంతస్య మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. మహాత్ములలో ఎల్లప్పుడూ నా దివ్యలీలను గానం చేస్తూ దృఢ సంకల్పంతో పరిశ్రమిస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తుంటారు. మహాత్ములు ఎప్పుడు కూడా దివ్యలీలలు, భగవంతుడి లీలల గురించి చెప్పుకుంటూ ఉంటారు. ఒకళ్ళకొకళ్ళు చెప్పుకుని ఆనందాన్ని పొందుతూ ఉంటారు. మళ్ళీ మళ్ళీ భాగవతం వింటూ ఉంటారు. భగవంతుడి దేవాది దేవుడు
కృష్ణ భగవానుడు లీలలు ఉన్నాయి అందులో. అవన్నీ కూడా చదువుకుంటూ ఉంటాం, వింటూ ఉంటాం. ఒకసారి విన్నాం కదా అని వదిలేయం. గోవర్ధన లీల మళ్ళీ మళ్ళీ వింటాం. ఆ కృష్ణుడి జన్మ ఆ, పుట్టుక గురించి వింటాం, మళ్ళీ వింటాం. ఆ ఆ పూతను సంహరించాట అని చెప్పుకుని ఆనందిస్తాం అనమాట. ఆయన లీలలన్నీ కూడా, ఆయన శక్తి ఎంత శక్తివంతుడు ఆయన అనే దాని గురించి, ఆయన శక్తుల గురించి, ఆయన ఐశ్వర్యాల గురించి చర్చించుకొని ఆనందాన్ని పొందుతూ ఉంటాం అన్నమాట భక్తిలో. నా దివ్య లీలలు గానం చేస్తూ ఉంటారు, పాటల రూపంలో కూడా గానం చేస్తూ ఉంటారు. నెక్స్ట్ కథల రూపంలో చెప్పుకుంటూ ఉంటారు, లీలల రూపంలో. ఉం? దృఢ సంకల్పంతో పరిసయ్యి దాంతో ఏమవుతుంది, ఆ భగవంతుడి లీలలు, భగవంతుడు అంటే ఏంటి అని గురువుల ద్వారా తెలుసుకోవడం ద్వారా ఆ దృఢమైన విశ్వాసము, దృఢ సంకల్పం అనేది ఏర్పడుతుంది అనమాట. దాంతో పరిశ్రమిస్తూ ఉంటారు, సేవ చేస్తూ ఉంటారు. పరిశ్రమించడం అంటే సేవ చేస్తూ వినయంతో నా ముందు ప్రణమిల్లుతూ ఉంటారు. ఇప్పుడు చూడండి, అక్కడ మన ఇస్కాన్ టెంపుల్స్లో వెళ్తే దండవత్ ప్రణామం, పూర్తిగా ఒక దండం అంటే ఒక కర్ర, కర్ర ఏ విధంగా అయితే ఇట్లా పడిపోతుందో ఆ విధంగా పూర్తిగా ఇట్లా పడుకుంటారు, పూర్తిగా సంపూర్ణంగా అన్ని అంగాలు నేలకు తగిలేట్టుగా పడుకుని దండవత్ ప్రణామం చేస్తారు. అది మగవాళ్ళకి. పంచాంగ ప్రణామం ఆడవాళ్ళకి. ఈ భాగం తగలకూడదు ఆడవాళ్ళకి. దండవత్ ప్రణామం చేస్తూ ఉంటారు. తర్వాత నిరంతరం వారు నన్ను భక్తితో ఎప్పుడు కూడా ఆరాధిస్తూ ఉంటారు భగవంతుడిని భక్తితో. కీర్తన ఎల్లప్పుడూ జపిస్తూ ఉంటారు. దృఢవ్రత దృఢమైన వాగ్దానంతో విశ్వాసంతో ఉంటారు. నమస్యంత ప్రణామాలు అర్పిస్తూ ఉంటారు. నిశ్చయుక్త ఎల్లప్పుడూ లీనమై ఉంటారు. 15.25. ఫండమెంటల్స్లో గతిర్భర్త ప్రభు సాక్షి నివాస శరణం సుహృత్ ప్రభవ ప్రళయస్థానం నిధానం బీజం వ్యయం. ఓ అర్జున, నేను సూర్యుని రూపంలో వేడిమిని ప్రసరిస్తాను. నేను వర్షాన్ని అవుతాను. అంటే వర్షం రూపంలో వరుణదేవుడికి ఆ శక్తినిచ్చిన వాడిని నేనే, వర్షం కురిపిస్తాను. నేను అమరత్వాన్ని, మరియు నేను మృత్యువు రూపంలో వస్తాను, వచ్చి వాళ్ళకి మృత్యువును కూడా ప్రసాదిస్తాను. అమరత్వాన్ని కూడా నేనే, వర్షం రూపంలో వస్తారు, వచ్చి ప్రతి జీవికి కూడా ఆ ఆహార పదార్థాలు, ఆహార పదార్థాల ద్వారా శుక్రశోణితాలు, ఒంట్లో ఉన్న రక్తం ద్వారా, రక్తం ఏర్పడుతున్న రక్తం ద్వారా శుక్రశోణితాలు ఏర్పడి ప్రతి వాళ్ళకి కూడా జన్మ అనేది లభిస్తుంది అనమాట. నేనే అమరత్వాన్ని, నేనే జన్మనిచ్చేవాడిని నేనే. అదేవిధంగా మృత్యు రూపంలో కూడా నేనే వస్తా. మృత్యువును కూడా రూపంలో కూడా వచ్చి నీకు మరణాన్ని కూడా నేనే కలుగజేస్తా. నేనే శాశ్వతమైన ఆత్మను, నేనే శాశ్వతమైనటువంటి వాడిని, ఎప్పటి నుంచో అనాది, ఎప్పటి నుంచో ఉన్నటువంటి వాడిని. తాత్కాలికమైన పదార్థాన్ని కూడా నేనే, ఎప్పటి నుంచో ఉన్నప్పటికీ కూడా నేను నీకు కనిపించదు, ఉన్నట్టు అనిపిస్తూ ఉంటా, కానీ లేనట్టు కూడా కనిపిస్తూ ఉంటా. ఘటన తాత్కాలికమైన పదార్థం అని ఎవరు అనుకుంటారు? అభక్తులు అనుకుంటారు. ఏమీ లేదు, ఆ శక్తి ఇంకేమన్నా ఏమీ లేదంటారు. అది ఏదో స్త్రీ పురుషుల కలయిక వలన సృష్టి జరుగుతున్నది అంటారు. అట్లా తాత్కాలికమైన పదార్థం అంటూ ఉంటారు వాళ్ళను. కానీ నేను శాశ్వతమైన వాడిని అని కూడా భక్తులు పొగుడుతూ ఉంటారు. శాశ్వతమైన వాడిని, ఇటు వీళ్ళ ద్వారా తాత్కాలికమైన వాడిని అయినా కూడా వీటన్నింటికీ కూడా నేను పరమైన వాణ్ణి అని చెప్పనని చెబుతున్నారు భగవంతుడు. వేదాలలో చెప్పబడిన సకామ కర్మల పట్ల మొగ్గు చూపేవారు 20
శ్రీ విద్యామాం సోమపాపూత పాప యజ్ఞైరిష్వా స్వర్గతిన్ ప్రార్థయంతే తే పుణ్యమాసాద్య సురేంద్రలోకం అస్నంతి దివ్యాన్ దివిదేవ భోగాన్. వేదాధ్యయనము చేసిన వారును సోమపానం గావించు వారును దివ్యలోకములందు వాంఛించుతూ దివ్యలోకములను వాంఛించుతూ పరోక్షముగా నన్ను పూజింతురు. ప్రక్షాళితమైన పాపులై వారు పుణ్యము దివ్యమైన ఇంద్రలోకమును పొంది దివ్యలోక భోగాల్ని అనుభవిస్తారు. ఇప్పుడు వేదాల్లో చెప్పబడినట్లుగా సకామ కర్మల పట్ల మొగ్గు చూపేవారు నన్ను యజ్ఞయాగాదులచే పూజిస్తారు, యజ్ఞం చేస్తారు, యాగం చేస్తారు. తర్వాత కొంత ఈ దేవతలను పూజిస్తూ ఉంటారు. ఇలాంటివన్నీ కూడా చేయటం ద్వారా సోమరసపానం చేయటానికి వాళ్ళు స్వర్గప్రాప్తి రస్తు అని చెప్పి నన్ను దీవిస్తూ ఉంటారు. మనకి ఆ టెంపుల్స్ మందిరాల్లో అక్కడ పూజారులు ఆ సోమరసపానం చేయటం కోసంగా వాళ్ళ స్వర్గానికి వెళ్తూ ఉంటారు. స్వర్గానికి వెళ్ళి కొన్ని రోజులు అక్కడ ఉంటారు. ఆ పాపాలని పోయిన తర్వాత స్వర్గంలో ఉంటారు కొన్ని రోజులు. ఉంటే అక్కడ అనుభవిస్తారు, పుణ్యం అనుభవిస్తారు, వాళ్ళు సుఖాలు అనుభవిస్తారు. సుఖాలు అనుభవించి ఆ పుణ్యం ద్వారా స్వర్గానికి వెళ్ళి స్వర్గంలో వాళ్ళ సుఖాలను అనుభవించిన తర్వాత మళ్ళీ ఆ పుణ్యఫలం అయిపోగానే మళ్ళీ వాళ్ళ కర్మలను అనుసరించి మళ్ళీ వాళ్ళు జన్మ తీసుకుంటారు. ఏ లోకానికి వెళ్ళినా సరే ఇంద్రాధిపతి అయినటువంటి స్వర్గాధిపతి ఇంద్రుడి దగ్గరికి వెళ్ళినా దేవతల విలాసాల భోగాలన్నీ అనుభవిస్తారు. అందరితో పాటుగా వాళ్ళు కూడా ఎంజాయ్ చేస్తారు. ఇప్పుడు ఏ విధంగా అయితే మనము వీసా తీసుకుని అమెరికా కానీ వేరే కంట్రీస్కి వెళ్తాం, అక్కడ ఉండనిస్తారా? మనల్ని ఉండనివ్వరు కదా. టైం అయిపోగానే వెళ్ళండి నాయన, మీ టైం అయింది, ఇంక ఇక్కడ ఉండటానికి లేదు, వెళ్ళిపోమంటారు. అదేవిధంగా మనకి మనం చేసుకున్న పుణ్యం, ఆ పుణ్యం ఎంతైతే పూజ చేసామో ఆ పుణ్యం అయిపోయేంత వరకు ఉంటాం అక్కడ. దేవతలతో సమానంగా మనం కూడా అక్కడ ఎంజాయ్ చేస్తాం, మళ్ళీ జన్మ తీసుకుంటాము. 21 తేతం భుక్త్వా స్వర్గలోకం విశాలం క్షీణే పుణ్యే మత్స్యలోకం విశంతి ఏవం త్రయీ ధర్మమను ప్రపన్నా గతాం గతం కామకాం లభంతే. వారి విధంగా విస్తృతములైన స్వర్గలోకమునందలి ఇంద్రియ భోగాలను అనుభవించి తమ పుణ్య, చూడండి ఇక్కడ స్వర్గలోకాల యొక్క విశాలమైన భోగాలు అనుభవించే వారు పుణ్యఫలాలను అంతా తరిగిపోయిన తర్వాత తిరిగి మళ్ళీ భూలోకానికి వచ్చేస్తూ ఉంటారు. ఈ విధంగా భోగ వస్తువు ప్రాప్తికై వైదిక కర్మకాండాలను ఆచరించేవారు భూలోకానికి పదే పదే వచ్చి మళ్ళీ జన్మలు తీసుకుంటూ ఉంటారన్నమాట. వాళ్ళు ఏ దేవతలను ఆరాధించినప్పటికీ కూడా ఆ పుణ్యం అయిపోగానే మళ్ళీ మళ్ళీ జన్మల వస్తూ ఉంటుంది అనమాట. ఈ భూలోకానికి వచ్చి మళ్ళీ జన్మ తీసుకుని మళ్ళీ కొన్ని రోజులు ఇక్కడ జన్మ మృత్యు జర వ్యాధి వీటన్నింటిలో కొట్టుకొని మళ్ళీ వెళ్ళిపోతూ ఉంటారు. ఇట్లా జైంట్ వీల్ ఎక్కుతూ ఉంటారు, దిగుతూ ఉంటారు. ఇక్కడ చూడండి, జైంట్ వీల్ వేసాడు, ఎక్కుతూ ఉంటారు, దిగుతూ ఉంటారు అనమాట వాళ్ళు. అనన్యా చింతయంతో మాం ఏ జనాః పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. కానీ నా దివ్య రూపమునే స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నాయందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. వాళ్ళకు అనన్య భక్తి అంటే పూర్తిగా సరెండర్ అయిపోవడం అనమాట భగవంతుడికి. ఎవరైతే నేనే లోకంగా ఎవరైతే ఉన్నారో, నా నామమే 24 గంటలు జపిస్తూ ఉన్నారో, ప్రహ్లాదుడు లాంటి వాళ్ళకి, కుచేలుడు లాంటి వాళ్ళకి లేనిదేదో నేను సమకూరుస్తాను, వాళ్ళకు ఉన్నదాన్ని సంరక్షిస్తాను అని చెప్పినని భగవంతుడు చెప్తున్నారు ఇక్కడ. మనం అడగక్కర్లా. ఇప్పుడు మన తండ్రి ఉంటారు, నాన్న నన్నే అడుగుతామా, నాన్న నాకు డ్రెస్ లేదు, డ్రెస్ కొని పెట్టండి,
స్కూల్ డ్రెస్ లేదు నాన్న, స్కూల్ డ్రెస్ కావాలి. డ్రెస్సులన్నీ చిరిగిపోయినాయి. అన్ని తండ్రి చూస్తారు. చూసి కావాల్సినవేవో ఏర్పాటు చేస్తూ ఉంటారు. తల్లి కూడా అంతే. ఆకలి అని వెళ్ళి కంచం పెట్టుకోక్కర్లా. ఒరేయ్ టైం అయిందిరా, రారా భోజనం చేద్దుగాని అని పిలుస్తుంది తల్లి. అదేవిధంగా భగవంతుడు కూడా మనకు కావలసినవన్నీ ఏ సమయంలో ఏది కావాలి అన్నది ఆయనకు తెలుసు. మనం చేసిన ఫలితాన్ని బట్టి మన పుణ్యాన్ని బట్టి మనకు ఆ ఫలితాన్ని ఇస్తూనే ఉంటారు భగవంతుడు. మనం ఫలితం అడగక్కర్లా, ఎవరిని కూడా సేవించక్కర్లా. డైరెక్ట్గా మనం భక్తి చేయి, నువ్వు పూర్తిగా సరెండర్ అయిపో నాకు నువ్వు అని చెప్పిన చెబుతున్నారు అనమాట. దేవతలను పూజించే వాళ్ళు దేవతాలోకాలకు వెళ్తూ ఉంటారు, మళ్ళీ జన్మిస్తూ ఉంటారు. ఇక్కడ మళ్ళీ పితృదేవతల లోకాలకు వెళ్తూ ఉంటారు. పితృదేవతల్ని ఆ ఫోటోలు పెట్టుకొని ఆరాధిస్తూ ఉంటారు. వాళ్ళు పితృలోకాలకు వెళ్తారు, మళ్ళీ జన్మ తీసుకుంటూ ఉంటారు. తర్వాత భూత ప్రేతాలు నచించే వాళ్ళు ఇప్పుడు చెట్లు చేమలు ఇవన్నీ కూడా మంత్రాలు ఏదన్నా కొంచెం రాగానే మంత్రాలు ఎవరైతే వేస్తున్నారో వాళ్ళ దగ్గరికి పోతూ ఉంటారు. వీటి ఆ మంత్రాలు వేసే వాళ్ళందరూ కూడా భూత ప్రేతాలు నచించే వాళ్ళు అలాంటి వాళ్ళుగా అలాంటి దీంట్లో పుడతారు. మరియు భక్తులు నన్నే చేరుకుంటారు. పూర్తిగా ఎవరైతే సరెండర్ అవుతారో నాకు, నా భక్తులు ఎవరైతే ఉంటారో వాళ్ళందరూ కూడా నన్నే చేరుకుంటారు. శ్రద్ధతో, విశ్వాసంతో, దృఢమైన విశ్వాసంతో ఎవరైతే హరే కృష్ణ నామం జపం చేస్తూ ఆ భగవంతుడిని సేవిస్తారో ఆ భగవంతుడినే చేరుకుంటారు. డివోటీస్ హూ ఆఫర్డ్ విత్ లవ్. ఇక్కడ చూడండి కుచేలుడు ఆ పుచ్చిపోయిన అటుకులు తీసుకొచ్చినా కూడా ఆయన తీసుకొచ్చింది ఏంటి? ప్రేమగా తీసుకొని వచ్చాడు. కుచేలుడు కృష్ణుడిని ప్రేమతో చూడాలని వచ్చాడు, అందుకని ఆ అటుకుల్నే ఆయన తీసుకొని తినేశారు. ఇక్కడ చూడండి శబరి అన్ని పండ్లన్నీ కూడా ఆమె ఏరుకొని వస్తుంది, అన్ని రుచి చూస్తుంది, టేస్ట్ చేస్తుంది, రుచిగా ఉందా ఇది పండని. అది ఎంగిలి అని తప్పనని ఆయన అనుకోరు భగవంతుడు. ప్రేమగా తీసుకొచ్చింది భక్తురాలు కాబట్టి ఆయన స్వీకరిస్తారు. ఇక్కడ కూడా ఆ తొక్కేస్తాడు, పుష్పం నలిగిపోతుంది మొత్తం కాళ్ళ కింద పడి. నలిగిపోయినప్పటికీ కూడా ఆ పుష్పాన్ని స్వీకరిస్తాడు భగవంతుడు. ఈ గజేంద్రుడు ఇసిరేసినటువంటి పుష్పం స్వీకరిస్తాడనమాట. డివోటీస్ వీళ్ళందరూ కూడా పత్రం పుష్పం ఫలంతో యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అస్నామి ప్రయతాత్మన. నా స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకును కానీ పువ్వును కానీ పండును కానీ లేదా జలమును కానీ సమర్పిస్తే దాన్ని నేను సంతోషంగా మామూలు వాళ్ళు అట్లా పడేస్తే ఏం స్వీకరించాడు భగవంతుడు. పత్రం కానీ పుష్పం కానీ ఫలం కానీ తోయం కానీ ఏది కానీ భగవంతుడు భక్తులు శుద్ధ భక్తులు సమర్పిస్తేనే, వాళ్ళ చేత్తో అర్పిస్తేనే భగవంతుడు స్వీకరిస్తాడు, లేకపోతే స్వీకరించడు. పత్రం తులసి పత్రం, పుష్పం, మనం ఏదైనా నివేదన చేసేటప్పుడు ఎప్పుడు కూడా తులసి పత్రం వేసి నివేదన చేయాలి. భగవంతుడికి ప్రసాదం నివేదన చేసేటప్పుడు పుష్పం ఇది, రకరకాల పుష్పాలు, ఫలాలు, తోయం జలం అనమాట. తోయం అంటే ఈ జలంలో ఒక తులసి దళం వేసి నివేదన. ఇవన్నీ కూడా భక్తులు ఇస్తేనే తీసుకుంటాను నేను. ఎవరైతే శుద్ధ భక్తులో వాళ్ళ చేతి నిండి వచ్చింది మాత్రమే స్వీకరిస్తాను, ఎవరు పెడితే వాళ్ళు ఇస్తే నేను తీసుకోను అని చెప్పిన భగవంతుడు చెప్తున్నారనమాట. ఏది ఇచ్చినా సరే భగవంతుడికి ఆ భక్తి ముఖ్యం, నాకు మీరు ఇచ్చేది కాదు. యత్కరోషి యదస్నాసి యజ్జుహోషి దదాసి ఎత్తపసిసి కౌంతేయ తత్కురుష్వ మదర్పణం. ఓ కుంతిపుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞాలలో అగ్నికి ఏది సమర్పించినా, ఏది దానం ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయి. కృష్ణార్పణం. ఏది చేసినా సరే కృష్ణార్పణం అనుకుని చేయాలి. కృష్ణుడి కోసం చేస్తున్నాను, కృష్ణుడి కోసం వంట చేస్తున్నాను, కృష్ణ నీ కోసం చేస్తున్నాను, ఇది నీకు. అన్నీ కృష్ణుడిని మనసులో తలుచుకుంటూ చేయమని చెప్తున్నారు. అన్నీ నాకే అర్పణ చెయ్యి నువ్వు అని చెప్పిన కుంతిపుత్రుడా అని చెప్పినాను ఇక్కడ చెప్తున్నారు అనమాట.
భగవంతుడు అర్జునుడి ద్వారా మనకి తెలియజేస్తున్నారు. శుభాశుభ ఫలైరేవం మోక్షసే కర్మ బంధనైః సన్యాస యోగయుక్తాత్మా విముక్తో మాముపైష్యసి. అన్ని పనులను నాకే అర్పితం చేయడం ద్వారా నీవు శుభ ఫలితాల నుంచి, బంధనాల నుంచి బయటపడగలుగుతావు. పాపం చేసినా పుణ్యం చేసినా మళ్ళీ జన్మ అనేది ఉంటుంది. పుణ్యలోకాలకు వెళ్తాం పుణ్యం చేస్తే, మళ్ళీ జన్మ. మళ్ళీ పాపం చేస్తాం, పాపం చేస్తే అధోలోకాలకు వెళ్తాం, మళ్ళీ జన్మ, ఏదో ఒక జన్మ అనేది వస్తుంది. పాప పుణ్యాలతో సంబంధం లేనటువంటి, బంధనాలు లేనటువంటి విముక్తి ఎప్పుడు లభిస్తుంది? అవి ఏవి ఆశించకుండా పూర్తిగా సంపూర్ణంగా శరణాగతి పొంది భగవంతుడిని సేవించినప్పుడు భగవంతుడి కృపతో ఆయన దగ్గరికి చేర్చుకుంటారనమాట. సన్యాసం చే మనస్సు నాయందే లగ్నమై, అంటే సన్యాసం అంటే ఏంటి? త్యాగబుద్ధి. అసలు ఏది మనసుకు అంటదు. ఇక ఇవన్నీ ఏవి వద్దు నాకు భగవంతుడి చరణాలే ముఖ్యం, భగవద్భక్తే ముఖ్యం, దృఢమైన విశ్వాసం. ఆ సేవ చేయటం ద్వారా మాత్రమే నువ్వు ఈ బంధనాలన్నింటి నుంచి కూడా విముక్తుడవుతాడనమాట. విముక్తుడై భగవద్ధామానికి చేరుకుంటాడు. నన్ను చేరుకుంటావు నువ్వు. సమూహం సర్వభూతేషు నమే ద్వేషోస్తి న ప్రియః ఏ భజంతి త్వాం భక్త్యా మైతే తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతం కానీ లేదా విరోధభావం కానీ ఉండని వాడనమాట భగవంతుడు. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను, కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నా యందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. అంటే వాళ్ళ హృదయం నిండా కృష్ణుడు తప్పించి ఇంకొకటి ఉండరు భక్తుడికి. అలాగే నా హృదయంలో కూడా వాళ్ళు ఉంటారు, నేను వాళ్ళకి దగ్గరగా ఉంటాను అని చెప్పినాను భగవంతుడు చెప్తున్నారు అనమాట. ఇక్కడ ఏదైనా ఫలితం కోరుకుంటే వాళ్ళకి ఈ ఫలితం కావాలి నాకు అని చెప్పినానంటే, అంతకన్నా బాగా ఇంకా గొప్ప ఫలితాన్ని నీకు ఇస్తున్నా నేను, అది తీసుకుంది కానీ రా అని చెప్పినాను భగవంతుడు పిలుస్తున్నారు మనల్ని. క్షిప్రం భవతి ధర్మాత్మా యస్శాంతిం నిగచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. త్వరితగతిన వారు ధర్మాత్ములుగా అవుతారు మరియు శాశ్వతమైన శాంతిని పొందుతారు. ఓ కుంతిపుత్రుడా, నా భక్తుడు ఎన్నటికీ నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు. ఇక్కడ చూడండి, ఆ హిరణ్యకశిపుడు చనిపోయినప్పుడు అడుగుతాడు, ఆయనకు కూడా ముక్తిని ప్రసాదించమని చెబుతాడు ప్రహ్లాదుడు. ఎంతమంది ప్రార్థించినప్పటికీ కూడా ఆయనకి ఆ రౌద్రం తగ్గదనమాట నరసింహస్వామికి. లాస్ట్గా ప్రహ్లాదుడు ప్రార్థిస్తూ ఆయన దగ్గరికి చేరిన తర్వాత అప్పుడు ఆ రౌద్రం తగ్గుతుంది ఆయనకి, నరసింహస్వామికి అశాంతి వస్తుంది అనమాట. నా భక్తుడు ఎప్పటికీ కూడా నష్టమునకు గురికాడు అని ధైర్యంగా ప్రకటించు అని చెప్పనని చెబుతున్నారు. మాం హి పార్థవ్యపాశ్రిత్య ఏ పెస్యుః పాపయోనయః శ్రేయో వైశ్యస్తదా శూద్రా ఇత్తేపి యాంతి పరాంగతిం. జన్మ జాతి కులం లింగభేదం లేకుండా సమాజం అసహించుకునేవారైన నన్ను శరణ పొందిన వారంతా పరమ పదాన్ని చేరుకుంటారు. జన్మతో, జాతితో, కులంతో, లింగభేదంతో సంబంధం లేదు. పురుషులు కానీ స్త్రీలు కానీ ఏ కులమైనప్పటికీ కూడా, ఏ జాతి అయినప్పటికీ కూడా, సమాజం అసహించుకునే వాళ్ళు అయినప్పటికీ కూడా పూర్తిగా సరెండర్ అయిపోయినప్పుడు నన్ను చేరుకుంటారు అని చెప్తున్నారు. ఈయన యాక్చువల్గా ముస్లిము, హరిదాస్ ఠాకూర్. ఆయన కృష్ణ భక్తుడు అనమాట. 92 మాలలు జపం చేసేవాళ్ళు. ఆయన ముస్లిం నవాబుల సమయం. ఆ నవాబులు చాలా ఇబ్బంది పెడతారు ఈయన్ని. ఆ నడి రోడ్డులో నిలబెట్టి ఆయన అవమానపరుస్తారు. ఎన్ని అవమానాలు వచ్చినప్పటికీ, ఎన్ని కష్టాలు వచ్చినప్పటికీ అన్నింటినీ కూడా తృణీకరించి, అన్నింటినీ కూడా పట్టించుకోలే ఆయన. పట్టించుకోకుండా ఆ భక్తిని వదిలిపెట్టలే ఆయన. ఆ కృష్ణ భక్తిని, కృష్ణనామస్మరణని వదిలిపెట్టలేదన్నమాట. ఎప్పుడు కంటిన్యూస్గా భగవంతుడి ధ్యానంలోనే ఉండి ముక్తిని పొందారు ఈయన. చైతన్య మహాప్రభు ఆయన చనిపోయినప్పుడు, సిద్ధి పొందినప్పుడు ఇట్లా చేతుల మీద తీసుకొని వెళ్ళి ఆయన్ని ఖననం చేశారు, హరిదాస్ ఠాకూర్.
చైతన్య మహాప్రభు అంటే ఎవరు? కృష్ణ భగవానుడి రాధాకృష్ణుల అవతారమూర్తి ఆయన చైతన్య మహాప్రభు. గౌరాంగ బంగారం వర్ణంతో పుట్టి ఆయన వస్తున్నట్లుగా మనకి భగవద్గీతలో భాగవతంలో ఉందన్నమాట. చైతన్య మహాప్రభు వస్తున్నట్టుగా. మన్మనాభవ మద్భక్తో మధ్యాది మాం నమస్కురు మామే వైశ్యసి యుక్తైవం ఆత్మానం మత్పరాయణ. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నం చేయము, నా పట్ల భక్తితో ఉండము, నన్ను ఆరాధించుము, మరియు నాకు ప్రణామాలు అర్పించుము. పూర్తిగా నా యందే లగ్నం చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు. మన్మనాభవ మద్భక్తో, నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించి ఎప్పుడు కూడా కృష్ణనామ స్మరణం చేయి. పూర్తిగా నీ మనసు నిండా నన్నే నిలుపుకో. పూర్తిగా భక్తితో ఉండు, నువ్వు శ్రద్ధతో ఉండు, శ్రద్ధతో ఆరాధించు నన్ను, ప్రణామాలు చెయ్యి. ఇట్లా ఎవరు చెప్తారండి? భగవంతుడు డైరెక్ట్గా చెప్తున్నారు. ఒక తండ్రి ఏ విధంగా అయితే పిల్లవాడికి బుద్ధులు చెప్తారో ఆ విధంగా కృష్ణ భగవానుడు భగవద్గీతలో మనకి శ్లోకాల రూపంలో మొత్తం కూడా మనకి అందించారు. నేను భగవంతుడిని, నన్ను అర్చించు, నన్ను పూజించు, నన్ను సేవించు, నీ దృఢ విశ్వాసమే ముఖ్యం, శ్రద్ధ ముఖ్యం. దాంతో నువ్వు సేవిస్తే గనక నిన్ను నా దగ్గరికి చేర్చుకుంటాను. నేను పూర్తిగా నా యందు ఎవరైతే లగ్నం అవుతారో వాళ్ళని పూర్తిగా నా దగ్గరికి, నా హక్కును చేర్చుకుంటాను, నా సేవలో సేవాభాగ్యం లభిస్తుంది వాళ్ళకి అని చెప్పనని భగవంతుడు ఇక్కడ చెప్తున్నారనమాట. అత్యుత్తమ సారం అనమాట ఇది ఈ శ్లోకం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులకి అందరికీ కూడా ధన్యవాదాలు. ఈరోజు చాప్టర్లో ఏదైనా డౌట్స్ ఉంటే కనుక అడగండి.